بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، والسلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މި ޙަޔާތަކީ ހާދަ ބާރަށް ދަތުރުކުރަމުންދާ ޙަޔާތެކޭ. އަޅުގަނޑުމެންގެ ތުއްތު އިރުގަ ޅަ އުމުރުގަ އަޅުގަނޑުމެން އައިސް އުޅުނު މިފަދަ ކުޅިތަކުން މިއަދު މި ފެންނަނީ ވީރާނާކަން. ކުޅީގެ ފެން މަދުވެ، ކުޅި ހިކި ގަސްތައް ވީރާނާވެފައިވާ މަންޒަރު. އަޅުގަނޑުމެން މިއިން ލިބިގަންނަންވީ ޢިބްރަތަކީ ދުނިޔޭގަ މި ހިނގަމުންދާ ކަންތައްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވަސްތައް މިގޮތަށް ބަދަލު ކުރައްވަމުން ދާއިރުގަ، މި ދުވަސްތަކާ އެކުގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުމާ ދިމާއަށް އަޅުގަނޑުމެން ދަތުރު ކުރަމުން ދާކަން. ޙަޔާތުގެ ކޮންމެ ސިކުންތަކީ، އަދި ކިއެއްތޯ ކޮންމެ ފަޅި ސިކުންތަކީ ވެސް އަޅުގަނޑުމެންގެ ނިމުމާ ދިމާއަށް ކޮންމެ މީހަކު ވެސް ދަތުރު ކުރަމުންދާ ދަތުރެއްގެ ވަގުތުކޮޅެއް. އެހެންވީމާ އަޅުގަނޑުމެން ކަށަވަރު ކުރަންވީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުން އައުމުގެ ކުރީގަ އެ ނިމުން އައުމަށް އަޅުގަނޑުމެން ތައްޔާރުވެފަ ތިބެން އެބަ ޖެހޭކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެ ދުވަހެއްގަ ޙާޟިރު ކުރެވޭނެ، ރުޖޫޢަ ކުރެވޭނެ ދުވަހަކަށް ތިޔަބައިމީހުން ބިރުވެތިވެ، ރައްކާތެރިވާށޭ. އެއަށްފަހުގަ ތިޔަބައިމީހުން އުފަންކުރެވި ނުވަތަ އަލުން ދިރުއްވި ތިޔަބައިމީހުންނަށް ކޮންމެ މީހެއްގެ ޢަމަލުގެ ޖަޒާ އެ މީހަކަށް ހަމަޔަށް ލިއްބައިދެވޭނެ. އެއްވެސް މީހަކަށް ކުޑަވެސް އަނިޔާވެރިވެވޮޑިގެންނެވުމެއް ﷲގެ ޙަޟްރަތުގަ ޙިސާބު ކުރެއްވިއިރުގަ ނުވާނެ. އެމީހާ ކޮށްފައިވާ ހެޔޮކަމަކީ ހެޔޮކަމުގެ ޖަޒާ އޭނަ ދެކޭނެ ކަމެއް، އެއީ ޛައްރެއްގެ މިންވަރު ކަމުގައިވިޔަސް. އޭނަ ކޮށްފައިވާ ނުބައިކަމަކީ އެކަމުގެ ޖަޒާ ވެސް އޭނަ ދެކެން ޖެހޭނެ ކަމެއް، އެއީ ޛައްރެއްގެ މިންވަރު ކަމުގައިވިޔަސް. އެ ޙަޔާތުގަ ކުރެވޭ ޙިސާބު ކުރެވުމާ އެ މައިދާނުގަ ހިނގާ ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މީ ހާލިފް މާރަންދޫގެ ކުޅި ސަރަޙައްދު. އަޅުގަނޑުމެން ޅަ އިރު އައިސް އުޅުނު އިރުގަ މިތަން ހުންނަ ގޮތާ މުޅިން ތަފާތުކޮށް، މިތަން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. ހުރިހާ ބޭފުޅުން ވެސް މިއިން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުމަށް ތައްޔާރުވެލައްވަމާ ހިންގަވާ. والسلام عليكم ورحمة الله وبركاته.